హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజిక్ ఛానల్. ఫ్రెండ్స్, హెడ్ ఫోన్స్ అనగానే చాలా బ్రాండ్స్ అయితే ఉంటాయి, బట్ ఒకసారికి అందులో సోనీకి ఒక ప్రత్యేకమైన గుర్తింపు అయితే ఉంది. సో ఈరోజు మీకు బడ్జెట్లో సోనీ నుంచి ఒక ఫ్లాగ్షిప్ రేంజ్ హెడ్ ఫోన్స్ని అన్బాక్స్ చేసి అయితే చూపించబోతున్నాను. సో యాక్చువల్గా మనకి ఫ్లాగ్షిప్ అనగానే సోనీ నుంచి ప్రజెంట్ మనకు మార్కెట్లో చూసినట్టయితే WH-1000XM5 ఈ హెడ్ ఫోన్స్ అయితే గుర్తు వస్తుంటాయి అనమాట. సో ఈ ఫ్లాగ్షిప్ రేంజ్ హెడ్ ఫోన్స్ వీటి అన్బాక్సింగ్ వీడియో ఆల్రెడీ మన ఛానల్లో అయితే ఉంది. దాని ప్రైస్ వచ్చేసరికి మీకు దగ్గర 30,000 రూపాయలు అయితే ఉంది. బట్ వచ్చేసరికి చాలామంది అంత అమౌంట్ని అయితే అఫోర్డ్ చేయలేరు. సో అలాంటి వాళ్ళ కోసం సోనీ మిడ్ రేంజ్లో మరో హెడ్ ఫోన్స్ని అయితే తీసుకొచ్చింది. ఇదే మనకి CH-720N. యాక్చువల్గా ప్రీవియస్ జనరేషన్ మనకి 710Nకి సక్సెసరే ఈ 720N అనమాట. దాంతో కంపేర్ చేస్తే మనకి ఫ్లాగ్షిప్ రేంజ్ ఫీచర్స్ని అయితే ఇందులో వీళ్ళు యాడ్ చేశారని చెప్పొచ్చు. ఇప్పుడు మనం చెప్పుకున్న సోనీ 1000XM5 ఫ్లాగ్షిప్ హెడ్ ఫోన్స్ ఉన్నాయి కదా, సో అందులో యూజ్ చేసిన సోనీ ఇంటిగ్రేటెడ్ ప్రాసెసర్ V1 అదే చిప్ సెట్ని మనకి ఇందులో కూడా అయితే యూజ్ చేశారు. బట్ ప్రైస్ విషయంలో చూస్తే చాలా డిఫరెన్స్ అయితే ఉంటుంది. దగ్గర 20,000 రూపాయల డిఫరెన్స్ అయితే వస్తుంది. వాటి ప్రైస్ వచ్చేసరికి ఫ్లాగ్షిప్ రేంజ్ వాటి ప్రైస్ 30,000 ఉంటే దీని ప్రైస్ మీకు 10,000 రూపాయల లోపే వస్తున్నాయి అనమాట. 9,990 రూపాయలు మీకు అమెజాన్లో అయితే ఇది అవైలబుల్లో ఉంది. అంతేకాదు ఇందులో మీకు ఇంకా చాలా మంచి ఫీచర్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. మెయిన్గా నాకు ఇందులో నచ్చింది బ్యాటరీ బ్యాకప్ అనమాట. మీరు నాయిస్ క్యాన్సిలేషన్ ఆఫ్ చేసి పెట్టుకుంటే, అంటే ఇందులో నాయిస్ క్యాన్సిలేషన్ కూడా ఉంది. సో అది మీరు కనుక ఆఫ్ చేసుకుంటే 50 అవర్స్ వరకు మీకు బ్యాటరీ బ్యాకప్ అయితే ఇవి అందిస్తాయి. దగ్గర నేను 1 వీక్ నుంచి ఈ హెడ్ ఫోన్స్ అయితే యూజ్ చేస్తున్నాను. సో ఇంకా చాలా ఫీచర్స్ అయితే ఉన్నాయి. ఇవన్నీ మనం అన్బాక్స్ చేసి రివ్యూలు అయితే తెలుసుకుందాం. ఇక బాక్స్ లో మీకు హెడ్ ఫోన్స్ అయితే ఈ విధంగా ప్యాక్ అయ్యి వస్తాయి. అలాగే ఒక టైప్ సి కేబుల్ని అయితే ప్రొవైడ్ చేస్తారు. టైప్ ఏ టు టైప్ సి కేబుల్ అనమాట. ఇది చార్జ్ చేయడానికి అయితే యూజ్ చేసుకోవచ్చు. అలాగే ఒక ఆక్స్ కేబుల్ని అయితే ప్రొవైడ్ చేస్తారు, ఆడియో పోర్ట్ కేబుల్. సో దీన్ని మీరు హెడ్ ఫోన్స్లో ఛార్జింగ్ అయిపోతుంది అనుకోండి, ఆ టైంలో మీరు యూజ్ చేసుకోవచ్చు అనమాట. అలాగే ఒక యూజర్ మాన్యువల్ని అయితే ప్రొవైడ్ చేస్తారు. ఇవే మనకి బాక్స్లో ఉండేవి. ఇక హెడ్ ఫోన్స్ విషయానికి వస్తే కంప్లీట్ ఇదంతా మీకు ప్లాస్టిక్ బిల్డ్తో వస్తుంది. లైట్ వెయిట్ ఉంటుంది. ఫస్ట్ ఇంప్రెషన్ మనం చాలా లైట్ వెయిట్ని అయితే అబ్జర్వ్ చేయొచ్చు అనమాట. ఎంత లైట్ వెయిట్ ఉందని చెప్పి అనిపిస్తూ ఉంటుంది. ఇక ఈ హెడ్ ఫోన్స్ వెయిట్ కూడా మీకు చెప్పాను కదా, లైట్ వెయిట్తో వస్తుంది కాబట్టి 192 గ్రామ్స్ వరకు మీకు హెడ్ ఫోన్స్ వెయిట్ అయితే ఉంటుంది. వెయిట్ తగ్గించడంలో వీళ్ళు టెక్నాలజీని అయితే కాంప్రమైజ్ చేయలేదు అని వీళ్ళైతే చెప్తున్నారు. అఫ్ కోర్స్ ఆ విషయం అయితే తెలుస్తుంది అనమాట. టెక్నాలజీ పరంగా వీళ్ళు కాంప్రమైజ్ అయితే కాలేదు. అలాగే మీకు చాలా ఫ్లెక్సిబుల్ ఉంటుంది అనమాట. సో ఎట్లా రొటేట్ చేసినా సరే చాలా ఫ్లెక్స్ ఉంటుంది. ఈ కప్స్ ఏవైతే ఎయిర్ కప్స్ ఉన్నాయో, సో ఈ కుషన్స్ కూడా చాలా స్మూత్గా అంటే చాలా కంఫర్ట్గా అయితే తీసుకొచ్చారని చెప్పొచ్చు. సో మనం ఒకసారి పెట్టుకున్న తర్వాత మొత్తం నాయిస్ క్యాన్సిలేషన్ ఆన్ అయిపోయినట్టుంది. సో మొత్తం క్లోజ్ అయిపోద్ది అనమాట. యాక్చువల్గా నాయిస్ క్యాన్సిలేషన్ ఆన్ చేయకముందే మీకు ఇది కంప్లీట్ ఇయర్ని క్లోజ్ చేసేయడం వల్ల బయట ఉన్న నాయిస్ అనేది మీ చెవుల దాకా అయితే చేరుకోదు. ఇవి మీకు ఇలాగా రొటేట్ కూడా అయితే అవుతాయి అనమాట. కప్స్ మీ ఇయర్కి తగ్గట్టు వీటిని రొటేట్ చేసుకోవచ్చు. అలాగే ఇలాగా ఎక్స్పాండ్ కూడా అయితే అవుతాయి. బటన్స్ చూస్తే ఇక్కడ వాల్యూమ్ ప్లస్ మైనస్ బటన్స్ అయితే ఉంటాయి. సెంటర్లో వచ్చేసరికి మల్టీ ఫంక్షనల్ బటన్ అయితే ఉంటుంది అనమాట. ఈ బటన్తో మీరు కాల్ లిఫ్ట్ చేయొచ్చు, కట్ చేయొచ్చు, ప్లే చేయొచ్చు, పాజ్ చేయొచ్చు. ఇదే బటన్ని హోల్డ్ చేసి పట్టుకున్నారనుకోండి, వాయిస్ అసిస్టెంట్ కూడా అయితే ఆన్ అవుతుంది. ఇక్కడ మీరు సిరి, గూగుల్, అలాగే అలెక్సాను కూడా యాక్సెస్ చేయొచ్చు. ఇక్కడే మీకు నాయిస్ క్యాన్సిలేషన్ అలాగే ambient బటన్ అయితే ప్రొవైడ్ చేస్తారు. ఈ బటన్ ప్రెస్ చేసి మీరు కావాల్సినప్పుడు నాయిస్ క్యాన్సిలేషన్ ఆన్ చేసుకోవచ్చు, ఆఫ్ చేసుకోవచ్చు. ambient మోడ్లో కూడా అయితే వెళ్ళొచ్చు. లెఫ్ట్ అండ్ రైట్ రెండు సైడ్లు మీకు నాయిస్ క్యాన్సిలేషన్ మైక్రోఫోన్ అలాగే కాలింగ్ మైక్ను కూడా అయితే ప్రొవైడ్ చేస్తారు. ఇక్కడ మొత్తం మీకు 4 మైక్రోఫోన్స్ అయితే ఉంటాయి. 2 నాయిస్ క్యాన్సిలేషన్కి, 2 కాలింగ్కి అయితే యూజ్ అవుతాయి అనమాట. ఇక నాయిస్ క్యాన్సిలేషన్ విషయానికి వస్తే మీకు 99 dB వరకు ఇది నాయిస్ రిడ్యూస్ చేయగలదని చెప్పేసి సోనీ అయితే చెప్తుంది. 1000XMతో కంపేర్ చేయలేం, కానీ విడిగా చూసుకుంటే నాయిస్ క్యాన్సిలేషన్ ఈ ప్రైస్ రేంజ్లో మీకు చాలా బాగుంది. అలాగే ambient మోడ్ కూడా వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. దీన్ని మీరు కావాలనుకుంటే త్రూ యాప్ ద్వారా మనం కస్టమైజ్ అయితే కూడా చేసుకోవచ్చు. మరొకటి కాలింగ్ ఫీచర్లో చూసుకుంటే మీకు కాల్ క్వాలిటీ కూడా చాలా బాగుంది. ఇయర్ని మనకి క్లోజ్ చేసేస్తుంది కాబట్టి సో కాల్ డిస్టర్బెన్స్ అయితే ఎక్కడ మనకు అనిపించదు అనమాట చుట్టుపక్కల నాయిస్ నుంచి. అలాగే మన ఆడియో కూడా వాళ్ళకి చాలా క్లియర్గా అయితే వెళ్తుంది. ఇందులో మనకి కాల్ కోసం 2 మైక్రోఫోన్స్ అయితే యూజ్ చేస్తున్నారు. నాయిస్ క్యాన్సిలేషన్ కోసం ఎలాగో 2 మైక్రోఫోన్స్ ఉంటాయి అనుకోండి. సో త్రూ దాని నుంచి మీకు మంచి క్వాలిటీ ఉన్న కాల్స్ని అయితే అవతల వాళ్ళు వినగలుగుతారు. మరొక వైపు కనుక చూసినట్టయితే ఇక్కడ మీకు పవర్ బటన్ అయితే ప్రొవైడ్ చేస్తారు. అక్కడ చిన్న LED ఇండికేటర్ కూడా ఉంటుంది. ఇదే పవర్ బటన్ మీరు హోల్డ్ చేసి పట్టుకుంటే పేరింగ్ మోడ్లో కూడా వెళ్తుంది. వేరే కొత్త మొబైల్కి కానీ లేకపోతే ఏదైనా ల్యాప్టాప్ అండ్ ట్యాబ్లెట్కి కనెక్ట్ చేయాలంటే దీన్ని పేరింగ్ మోడ్లోకి తీసుకొచ్చు. ఇదే పవర్ బటన్ మీరు సింగిల్ టైం ప్రెస్ చేశారనుకోండి, సో ఆ టైంలో మీకు బ్యాటరీ పర్సంటేజ్ ఎంత ఉందో కూడా చెప్తుంది అనమాట. ఇక్కడే మీకు టైప్ సి పోర్ట్ అయితే ఉంటుంది ఛార్జ్ చేసుకోవడానికి. అలాగే 3.5 ఆడియో పోర్ట్ కూడా ఇక్కడే వీళ్ళు ప్రొవైడ్ చేస్తుంటారు. ఇక ఓవరాల్గా చెప్పాలంటే బిల్ క్వాలిటీ ఓకే, మీకు మంచి ఫినిషింగ్లో అయితే తీసుకొచ్చారు. మిగిలిన వివరాలు మనం లాస్ట్లో అయితే మాట్లాడుకుందాము.
ఇక కంఫర్ట్ విషయానికి వస్తే మీకు చెప్పాను కదా, చాలా అంటే చాలా కంఫర్ట్ ఉంటుంది. సో చాలా లైట్ వెయిట్ ఉండడం వల్ల మనం పెట్టుకున్నా సరే, నేను మ్యాక్సిమం అయితే దగ్గర ఒక మూవీ అయితే చూసానంటే ఒక 3 అవర్స్ దగ్గర నేను పెట్టుకున్నప్పటికీ నాకు ఎటువంటి పెయిన్ కానీ లేకపోతే ఏదో భారంగా అయితే నాకు అనిపించలేదని చెప్పాలి. ఇక ఇందులోని స్పీకర్స్ చూస్తే మనకి ఈచ్ వన్ స్పీకర్ 30 mm అయితే వస్తుందన్నమాట. సో అందువల్ల మీకు లౌడ్నెస్ అయితే చాలా బాగుంటుంది. ఇక ఆడియో క్వాలిటీ విషయానికి వచ్చేసరికి మీకు చెప్పాను కదా, ఇందులో మనకి V1 ప్రాసెసర్ అయితే వీళ్ళు యూజ్ చేస్తున్నారు. జనరల్గా ఇలాంటి బ్లూటూత్ హెడ్సెట్స్లో ఏమవుతూ ఉంటుందంటే, ఆడియో వింటున్నప్పుడు ఒరిజినల్ సౌండ్ ఏదైతే ఉంటుందో ఇది మీకు కంప్రెస్ అయితే వినిపిస్తుంది. అక్కడ మీకు ఫ్రీక్వెన్సీ డౌన్ అవడం వల్ల క్వాలిటీలో మంచి ఆడియోని అయితే అందించలేకపోతూ ఉంటాయన్నమాట. అంటే క్వాలిటీ అనేది కంప్రెస్ అవుతుంది. బట్ ఒకసారికి ఇందులో మనం లాస్లెస్ ఆడియోని అయితే వినొచ్చు, అంటే హై ఫ్రీక్వెన్సీలో వినొచ్చు. దీనికోసం ఇందులో DSEE అంటే డిజిటల్ సౌండ్ ఎన్హాన్స్మెంట్ ఇంజిన్ అయితే వాడారు. సో దానివల్ల మీకు లాస్లెస్ ఆడియో అంటే మీరు ఒరిజినల్ ఆడియోని అయితే ఎంజాయ్ చేయొచ్చు. ఇక ఆడియో క్వాలిటీ విషయానికి వస్తే సోనీ, సో ప్రత్యేకించి చెప్పాల్సిన అవసరం లేదు, ఆడియో క్వాలిటీ మాత్రం చాలా రిచ్గా అయితే ఉందన్నమాట. సో అలా అని చెప్పేసి మీరు 1000XMతో అయితే కంపేర్ చేయమాకండి, అది ఫ్లాగ్షిప్. దాంతో కంపేర్ చేస్తే మనకి దగ్గర 80% ఆ రిచ్నెస్కి అయితే మ్యాచ్ అయిందని చెప్పొచ్చు అనమాట. మరి దాంతో అయితే కంపేర్ చేయలేము, ఎందుకంటే ఇది 10,000 అది 30,000 రూపాయలు. ఓవరాల్గా చెప్పాలంటే మనకి బేస్, ట్రిబుల్స్ అండ్ ఓకాల్ చాలా బ్యాలెన్స్డ్గా అయితే తీసుకొచ్చారు. సో ఒక విధంగా మీరు ఆడియోని అయితే ఎంజాయ్ చేయగలరని చెప్పొచ్చు ఈ బడ్జెట్లో చూసుకుంటే. ఇక అలాగే సోనీ హెడ్ఫోన్ కనెక్ట్ యాప్ని మీరు మీ మొబైల్లో ఇన్స్టాల్ చేసుకొని మిగిలిన విషయాల్లో మీరు వీటిని చాలా వరకు కస్టమైజ్ చేసుకోవచ్చు. ఆల్రెడీ మీకు మన ఛానల్లో 1000XM5కి సంబంధించిన అన్బాక్సింగ్ వీడియో పోస్ట్ చేశాను, అందులో మీకు చూపించాను. సో సేమ్ ఫీచర్స్ మీకు ఈ యాప్ ద్వారా కూడా ఇందులో అయితే చేసుకోవచ్చు. అంటే ఈక్వలైజర్ ఉంటుంది, ఈక్వలైజర్ సెట్ చేసుకోవచ్చు. 360 ఆడియో సపోర్ట్ అయితే ఉంటుంది, అది సెట్ చేసుకోవచ్చు. అలాగే మీకు డాల్బీ అట్మాస్ సపోర్ట్ కూడా ఉంది. కాకపోతే సోనీ బ్రావేకి సంబంధించిన టీవీస్లో మీరు దీన్ని ఎంజాయ్ చేయగలరు. దానికోసం మీరు సపరేట్గా వేరే డివైస్ని అయితే పర్చేస్ చేయాల్సి ఉంటుంది. అలాగే నాయిస్ క్యాన్సలేషన్ కూడా మీరు అక్కడ కస్టమైజ్ చేసుకోవచ్చు. విధంగా యాప్లో మీకు చాలా ఫీచర్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. ఆల్మోస్ట్ మీకు 1000XM5లో ఇచ్చిన అవే ఫీచర్స్ ఈ మ్యాచ్ చేస్తూ ఇందులో కూడా అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇక బ్యాటరీ బ్యాకప్ విషయానికి వస్తే ఇది మీకు నాయిస్ క్యాన్సలేషన్ ఆఫ్ చేసుకొని కనుక యూజ్ చేశారనుకోండి 50 అవర్స్ వరకు బ్యాటరీ బ్యాకప్ని అయితే అందిస్తుంది. అదే నాయిస్ క్యాన్సలేషన్ ఆన్ చేసుకున్నారంటే 35 అవర్స్ వరకు బ్యాటరీ బ్యాకప్ని అయితే ఇస్తుంది అనమాట. 3 minutes కనుక ఛార్జ్ చేశారనుకోండి దగ్గర 1 hour వరకు మీకు బ్యాటరీ బ్యాకప్ని అయితే అందిస్తుంది. అలాగే 0 to 100% మనం ఛార్జ్ చేయాలంటే ఈజీగా 3.5 hours వరకు మీకు ఛార్జింగ్ ఎక్కడానికి టైం అయితే పడుతుంది. ఓవరాల్గా చెప్పాలనుకుంటే మీకు బ్యాటరీ బ్యాకప్ మాత్రం అల్టిమేట్ అని చెప్పొచ్చు. ఇక ఇయర్ ఫోన్స్ మీకు బ్లూటూత్ 5.2తో అయితే వస్తాయి. అలాగే రేంజ్ వచ్చేసరికి మీకు 10 meters వరకు అయితే అందిస్తుంది. అలాగే ఫాస్ట్ పేరింగ్ ఫీచర్ కూడా ఉంది, గూగుల్ ఫాస్ట్ పేరింగ్. అంటే మీ దగ్గర ఆండ్రాయిడ్ డివైస్ ఏదైనా ఉందనుకోండి, సో క్విక్గా దానికైతే కనెక్ట్ అయిపోతుంది. అలాగే సెకండ్ డివైస్ కూడా కనెక్టింగ్ ఫీచర్ అయితే ఉంది. త్రూ యాప్ ద్వారా మనం దాన్ని అక్కడ ఆన్ చేసుకొని సెకండ్ డివైస్ కూడా అయితే కనెక్ట్ చేసుకోవచ్చు. ఇక ఫైనల్గా నాకు ఇందులో మైనస్లు అనిపించింది ఏంటంటే బిల్ క్వాలిటీ అనమాట. మనం 10,000 రూపాయలు ప్రైస్ పెడుతున్నాం, అందులోని సోనీ ఇలాంటి బ్రాండ్. సో ఇలాంటి సిచ్యువేషన్ వీళ్ళు బిల్ క్వాలిటీని ఇంకొంచెం ఇంప్రూవ్ చేసి తీసుకురావాల్సింది. చూడటానికి 10,000 రూపాయల హెడ్ ఫోన్స్ లాగా అయితే లేవు. అంటే లాంగ్ లుక్ ఓకే అంటారు, కానీ దగ్గరికి వచ్చిన తర్వాత దీన్ని పట్టుకున్నాక కొంచెం బిల్ క్వాలిటీ విషయంలో కాంప్రమైజ్ అయ్యారేమో అని చెప్పేసి అనిపిస్తూ ఉంటుంది. ప్రీమియం లుక్ అయితే లేదు, కానీ ప్రీమియం ఫీచర్స్ అయితే వీళ్ళు ఇందులో ప్రొవైడ్ చేస్తున్నారు. ఇక ఫైనల్గా నో ఎన్ఎఫ్సి ఫీచర్ అయితే ఇందులో లేదనమాట. దీనికన్నా ముందు మోడల్ 710Nలో మీకు ఎన్ఎఫ్సి ఫీచర్ని అయితే ఇచ్చారు, ఇందులో ఎన్ఎఫ్సిని అయితే స్కిప్ చేశారు. ఆ వారం కొన్ని ఫీచర్స్ని అయితే పెంచారు అనుకోండి, ఆ వారం ప్రైస్ కూడా దాంతో కంపేర్ చేస్తే 2,000 తక్కువ. యాక్చువల్లీ ఇప్పటికి దీనికన్నా ప్రీవియస్ మోడల్ 12,000 రూపాయలకి అమెజాన్లో అమ్ముతుంటే దీన్ని మాత్రం 9,990 రూపాయలకి వేస్తున్నారు. ఓవరాల్ చెప్పాలంటే మాత్రం మిడ్ రేంజ్లో మీరు ఒక హెడ్ ఫోన్స్ కోసం చూస్తున్నారు, అది కూడా సోనీ లాంటి బ్రాండ్స్ అంటే ఖచ్చితంగా ఇది తీసుకోదగ్గ హెడ్ ఫోన్స్ అనమాట. మెయిన్ చెప్పాల్సింది కంఫర్ట్ అనమాట, చాలా మంచి కంఫర్ట్ అయితే ఉంది. అలాగే మెయిన్లీ నాయిస్ క్యాన్సలేషన్ కోసం మీరు ఒక మంచి హెడ్ ఫోన్స్ చూస్తున్నారు, మీ బడ్జెట్ బిలో 10,000 అంటే మాత్రం ఖచ్చితంగా అక్కడ రికమెండ్ చేయగలిగే హెడ్ ఫోన్స్ అని చెప్తాను. జస్ట్ మీరు ఒక బిల్డ్ క్వాలిటీ దగ్గర కాంప్రమైజ్ అయ్యగలిగితే సూపర్ హెడ్ ఫోన్స్ అవుతాయి అనమాట. అలాగే మీకు అవుట్ ఆఫ్ ది బాక్స్ ఎటువంటి బాక్స్ని అయితే ప్రొవైడ్ చేయరు, అంటే క్యారీ బ్యాగ్ బాక్స్ ఇలాంటి ఇస్తారు కదా, అవేం ప్రొవైడ్ చేయరు, అది మీరు విడిగా అయితే పర్చేజ్ చేసుకోవాలి. సో ఈ వీడియో ద్వారా CH-720N సోనీ హెడ్ ఫోన్స్ అన్బాక్సింగ్ అలాగే రివ్యూ చూసి హెడ్ ఫోన్స్ ఎలా ఉన్నాయి, సో కొనొచ్చా లేదనే విషయాన్ని తెలుసుకున్నారని చెప్పి ఆశిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయగలరు. యూట్యూబ్లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.